वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नष्टार् चोरश्रेमहि स्वस्ति नः बृहस्पतिर्ददातो अस्मिन् पुण्याहङ्कर्मणि वृद्धिमुकुन्ता वृद्धे समृद्धिः वृद्ध्यास्पहव्याय नमतो भगस्य पितृं देवं मित्रदयन्नास्तु अनुराधानभुषा वर्धयन्तः सञ्जीवीराः अबोहिष्टामयोनः मातरः तस्पारङ्गवाभो सख्याय जन्मदा आपोजमेधा जनः हिरण्यवर्णा सत्यपावका याजिराधकश्च भोया सुन्दरः अग्निर्यागर्भण्डदरे विरूपास्तान आभस्सग्रस्य रामवृन्द या साकं राजावर्णो याजमध्ये सत्यां हृदया उपसञ्जनानां पदसुदस्वति यो याक्पावकास्तान आभस्सग्रस्य रामवृन्द यासां देवादिवन्दन्तपक्षे तरक्षे बहुधा भवन्ते याक् प्रथमे शुक्रास्तान आवश्यकस्व रामवृन्द आपोहिष्टामयोपव स्थानमूर्त्य जराविना महेरणा यक्षुषे अवस्थितमूर्धः तस्य बाजे देवः रविर्मातरः तस्पारङ्गवाभो सक्ष्या जन्मदा आपो जनैदाजिनः दर्श स्वान्तरिक्षाय तस्मा अवमानस्वर्जनः पवित्रेण दर्शनः यत्मोदाद्वराद्वा पुनन्तमादेव जनाभोया पुनन्देश्वायुः पुनन्देश्वायुवः दातवेद पवित्रवते पवित्रेण पुराग्वा स्वक्रेण देवदेज्य मे अग्नेः कृत्वा यतो यमृण यते पवित्रवर्जसे अग्नदेन मन्दरा पुनर्मदेन प्रेमहे उपाप्याम् देवसवजः पवित्रेण समेरजा इदम् ब्रह्म प्रेमहे वैश्वदेवे वरदे देव्यागादे वैदक्वैतर्वभिर्मृष्टाः त्रियाजनवात्येज वैशुकानुरामुनीनाम् वैश्वानुनामृतिर्मापनाद पादप्राणे मयि शिरोपयोगोः जावापृथिवे मयि सावयोभिः मृदावरे यज्ञेनापणीता बृहस्पतिशस्तभिः परिष्ठैर्देवमन्नभिः अग्नेकृत्वै पुराग्मा तेन देवापृदा तेनापोतव्यगिदः तेन दिव्येन ब्रह्मणा इदं ब्रह्म प्रेमहे यः पावमान्ये ऋध्यैते ऋषभिस्सम्प्रतकं रथो सर्वगं सबोधमस्तादे स इदं वा भविस्मरा पावमानेद्यो अध्ययते ऋषभिस्सम्प्रतकं रथो तस्मै सरस्वते गृहे क्षीरकं सर्पर्मदोदकं पावमान्ये स्वस्तजनैः सुगाहेपयस्वदे ऋषभिस्सम्प्रतोर्जः ब्राह्मणे स्वदकम् इदं पावमान्ये वृषन्दरः इमं लोकमदोदकं कामाः समर्थयन्तरः देवैर्देवैः समावृताः अवमान्ये स्वस्तजनैः सुगाहेपयस्वदे ऋषभिस्सम्प्रतोर्जः ब्राह्मणे स्वदकम् इदं यनमेवात्मपुत्रेण आत्मानं प्रवेशरा तेन सहस्रधारेण अवमान्यपुरन्तमाम् प्रजापत्यं पवित्रं सदात्माजगं मिरण्मयो तेन ब्रह्मविजोदयं ओतं ब्रह्मप्रेमहे इन्द्रस्वहेते सगमावराद स्वमस्वस्यावर्णसमेत्या यमो राजा वृणाय पुराग्मा जातवेशा मूर्जयं चापराद तस्सयो रावणेमहे गातं यज्ञाय गातं यज्ञपते दैवी स्वस्तिरस्तुनः स्वस्तिर्मार्येभ्यः ओर्धं जगादवेजिनम् सन्धास्तद्यपदे सन्धदुष्पदे ॐ शान्तस्यां दस्यान्तिः प्रात्यां देव प्रस्तुतो मार्जयन्तां दक्षिणायां समासा पुदर मार्जयन्तां भवेत्यां देव वनस्पतयो यज्ञपदयो मार्जयन्तां मूर्ध्वायां देवानागेभ्यो मार्जयन्तां स्वाङ्ग्रदोषीं वास्तवे प्रतिजाने सूत्रवदे जयासगितश्री विश्वक्सेनाय नमः यथास्थानं प्रतिष्ठापयामि क्षमार्थं प्रदागमनाय च श्री विश्वक्सेनदेवता सुप्रीतः सुप्रसन्नावृता भवन्तु।
ஆனந்த நிலையவாச கோவிந்தா கோவிந்தா ஸ்ரீ வெங்கடாச்சலாதீசம் ஸ்ரீயாத்யாசித வட்சசம் ஸ்ரிதச்சேதன மந்தாரம் ஸ்ரீனிவாசம் அகம் பஜே. கல்யாணாத்புதமைனటువంటి అద్భుతమైన సౌందర్యంతో అలరాడే ఆ శ్రీమన్ నారాయణుడు శ్రీనివాసుడు శ్రీహపతి అట్టి స్వామిని ఈనాడు ఈ నిత్య కళ్యాణ మహోత్సవంలో చక్కగా కరుణామయమైనటువంటి దృష్టిలతో భక్తులను అనుగ్రహించే కళ్యాణ శ్రీనివాసుని మనం వీక్షిస్తున్నాం. ఆ దేవదేవుడు సత్తాచల సార్వభౌముడు. ఆయన ఈ సత్తాచలంలో ఈ ఏడు కొండలు గరుడాద్రి, వెంకటాద్రి, నారాయణాద్రి, శేషాద్రి, వృషభాద్రి, ఋషాద్రి, ఇలా అనేక పేర్లు ఆయా పేర్లతో పిలువబడేటువంటి ఈ కొండకు ఏడు కొండలువి ఏడు కాండలలో రామాయణాన్ని రామతత్వాన్ని వివరించినటువంటి వాల్మీకి మహర్షి తన అద్భుతమైనటువంటి అనుగ్రహంతో ఆ మహర్షికి తన శక్తిని తన ప్రభావాన్ని చక్కగా కరతనామలకం గావించినటువంటి ఆ పురుషోత్తముడు ఏడు కాండలలో చెప్పబడిన అతృప్తస్థం మునిం వందే ప్రాచేతస మకల్మషం 24,000 శ్లోకాలలో రామతత్వాన్ని అందించినా తృప్తి కలగలేదుట మహానుభావుడైనటువంటి మహర్షి వాల్మీకి. అందువల్లనే ఏడు కాండలు కూడా ఏడు కొండలైనాయా అన్నట్లుగా రామభావాన్ని అనుసంధానం చేస్తూ రామభక్తులు ఈ చైత్రమాసం అంతా స్వామిని శ్రీరామచంద్రమూర్తిగా దర్శిస్తూ ఉంటారు. అట్టి దేవదేవుడిని అనేక అవతారాలు ఆయనకు, ఆయా అవతారాలలో రామావతారం, కృష్ణావతారం, నృసింహావతారం, ఆయా అవతార వైభవాన్ని స్మరించుకునేట్లుగా మనకు ఈ నిత్య కళ్యాణోత్సవాన్ని అనుగ్రహించారు. దానిలో భాగంగా ఇప్పుడు రక్షా సమర్పణ చేయబోతూ ఉన్నారు, ఆవాహన చేయబోతున్నారు. గోవిందా గోవిందా. అసదేవే స్వగతో నారాయణస్య శేఖరే ప్రజోత్తమ గ్రాండగౌడ బ్రహ్మానురాయకస్య శ్రీమోం లీలాద్రేజశస్త్రే శ్రీనివాస పామ్రహ వైవాహికోత్సవ గర్భాంగం రక్షాం గుణాగమ గృష్యేం వాం సజ మవాహయామి నాగరాజ మవాహయామి సహస్రేజ మవాహయామి అనంత మవాహయామి శేషాదిర్మహామి జ్ఞానసరూప్యామి ఆవాహయామి అపజానక సహస్రూప్యామి ప్రశ్నజ్ఞాపత జాపనార్థే అక్షదాన్ని జర్పయామి శేషాయి స్వస్తి రామగస్తర్వణ స్వస్తి స్వస్తి స్వస్తయే వాయు ప్రవామహే సోమం స్వస్తి భవన బృహస్పతి బృహస్పతి సర్వాగణం స్వస్తయే స్వస్తి రాత్యాసోంద్ర విశ్వే దేవానోద్యా స్వస్తయే ఐశ్వరవసరగ్ని స్వస్తయే దేవాభ్రువ స్వస్తయే స్వస్తి రుద్ర పార్థం స్వస్తి మిత్రాపురద స్వస్తి పత్వదే స్వస్తి రంద్రశ్యాగ్నిష్ట స్వస్తిరా అజనే కృదే స్వస్తి మంతామనోజరే మా సూర్య చంద్రమృదా పునర్దాజాగ్నిసంగామే స్వస్తే నిందార్చవరిష్టర్బోదం పాయసం దేవదానాం అసురగ్నింద్రాగం గౌస్తమేవాద్యం ప్రజాపాదిశరణం ప్రపద్యే స్వస్తి సంభాజే శుభాయన్నాస్తో శుభగం శుభాన్. ఆనంద నిలయవాస గోవిందా గోవిందా. ఆ వెంకటాచలపతి అనేక అవతారాల్ని ధరించాడు అని చెప్పుకున్నాం. వాటన్నిటిలో చాలా తొందరగా అనుగ్రహించేటువంటిది నృసింహ భగవానుడు. అటు నృసింహ స్వామి
సత్యం విధాతుం తవ భృత్యభాషితుం. తన సేవకుడు తనకు భృత్యుడు తనకు భక్తుడైనటువంటి ప్రహ్లాదుని మాటను నిజం చేయడం కోసం అంతటా ఆవరించి చాలా ఒక విచిత్రమైనటువంటి స్వరూపంతో ఎక్కడ ఉన్నాడురా నీ హరి నీ నారాయణుడు అని ఎంతో వయస్సు వచ్చినా భగవత్ సంబంధమైన జ్ఞానం కలగనటువంటి ఆ హిరణ్యకశిపుడిని అంతటా ఉన్నాడు ఇందుగలడు అందు లేడని సందేహంబు వలదు చక్రి సర్వోపగతుండు ఎన్నెందు వెదకి చూచినా అన్నందే కలడు అని చెప్పగలిగాడు. ఈ స్తంభంలో ఉన్నాడా సందేహమే లేదన్నాడు. భక్తులకు ఏ సందేహాలు ఉండవు, అభక్తులైన వారికి అన్ని సందేహాలే దేహం ఉన్నంత వరకు. కానీ ఆశీర్వాదమహంకరోద్రహ్మగోఢాత్వ్రహ్మాపరిపూర్ణోబోధ ప్రక్షాంద్రమహోర్తస్తమహోర్తాహుభ్యాంఘామి రాజాత్వర్ణోదక్షిణే హిరణ్యం తైరామదత్తమస్యాం మయోధాత్రే కామ ప్రగ్రహేత్రే తైగంగస్పాదాత్ కామకామాయ దేవదేవుడు రక్షాబంధుమహూర్త సమస్త భక్తులను రక్షించే దీక్షను స్వీకరించిన శ్రీవారు తన దేవేరులకు కూడా అనుగ్రహించారు. అదిగో అర్చకస్వామికి అనుగ్రహిస్తున్నారు. ఆ పరమాత్మ సత్యం విధాతుం నిజభృత్య భాషితం వ్యాప్తించ భూతేష్వశిలేషు చాత్మన అదృశ్యతాత్యద్భుత రూపముద్వహన్ స్తంభే సభాయాం న మృగం న మానుషం అని అత్యంత ఆనందదాయకమైనటువంటి స్వరూపంతో ఆవిష్కృతమవుతారు. లక్ష్మీ నృసింహ మమదేహి కరావలమ్మని అట్టి లక్ష్మీ నృసింహుణ్ణి మనమంతా వేడుకున్నాం. ఇప్పుడు అగ్ని ప్రతిష్ట నిర్వర్తించబోతూ ఉన్నారు. శ్రీభో మృగాశ్రే శ్రీనివాస్వామిన అగ్నిదత్తాయ అగ్నాయ హవ్యదాదే యహోదా సత్యమన్నస్వా
ओम श्री महाविष्णु महावाहयामि बृहस्पति महावाहयामि मित्र महावाहयामि वरुण महावाहयामि आदित्य महावाहयामि अश्विन महावाहयामि उषा महावाहयामि कक्ष महावाहयामि कक्षसा महावाहयामि उपासिक महावाहयामि विश्वाम देवा महावाहयामि सर्वदेवा महावाहयामि आद्य मात्रे प्रजावते दुष्ट रूपामि अज्ञेय स्वामी वसभ्यो स्वामी परभ्यो स्वामी रुद्रभ्यो स्वामी ఆప ఉపస్పృశ్య ఓం శ్రీ మహావిష్ణవే స్వామి పురుభై స్వామి పుత్రాయ స్వామి వరుణాయ స్వామి అశ్వభ్యాయ స్వామి ఓష్ణై స్వామి రక్షాయ స్వామి ఔపాదగ్నాయ స్వామి తృప్తిదస్తయామి జరుముదస్తయామి స్వాహ అంతరిక్షోత్తేన భవిత సౌర్యస్తరస్మై స్వాహ కరసంపూర్ణాద్వాసయిత్వాం అక్షతాం అభ్యర్థ్యాం आद्यं चरुभिः इन्द्राय नमः अग्नये नमः यमाय नमः वरुणाय नमः वायवे नमः कुबेराय नमः ईशानाय नमः अग्नये नमः यादवेरसे नमः ऐश्वानराय नमः विसर्पणे नमः अग्निपुरुषाय नमः अयोध्यामन्नस्वा कर्मदेवमन्नस्वा सरस्त्यामन्नस्वा यशवदप्रसोभा सर्वसम्पूर्णाचारित्याहारान्त महार्तस्महार्त महान्तो निगृह्णन्तु आगच्छन् वायुव्यादग्नेहान्तं प्रजापते स्वाहा नैऋत्या ईशानान्तं द्राय स्वाहा अग्नये स्वाहा सोमाय स्वाहा अग्निसमाप्याग स्वाहा प्रजापते स्वाहा इन्द्राय स्वाहा असभ्य स्वाहा परभ्य स्वाहा रुद्रेभ्य स्वाहा अप उपस्पृश्य ఓం శ్రీ మహావిష్ణవే స్వాహ బృహస్పతే స్వాహ మిత్రాయ స్వాహ వరుణాయ స్వాహ ఆదిత్య స్వాహ అశ్వభ్యాం స్వాహ పోష్ణై స్వాహ కక్షాయ స్వాహ కక్షసోమాయ స్వాహ ఔపాసజ్ఞాయ స్వాహ సర్వదేవే స్వాహ ధన్యాభిహార్య సర్వం సాగత్వా గృహేత్వా పునర్విహార్య ఓం భో స్వాహ ఓం స్వాహ ఓం భూర్భస్వస్వహైతేమగస్తారాయణస్పదేత్తమష్టిపతిగ్రాండగౌడి బ్రహ్మాండనాయకస్ శ్రీభోమనీడాసమేత శ్రీ శ్రీనివాస స్వామిన వైవాహికోష్ఠమకర్మాంగం ఆకార మధ్యే మంత్రలోపే క్రియాలోపే నియమలోపే ద్రవ్యలోపే లునాదోషాది సర్వదోష ప్రాయశ్చిత్తార్థం అతో దేవాది వైష్ణవం హోషే అదిదేమున్నస్వా ఉదయమున్నస్వా సరస్తేమున్నస్వా దేశ ప్రసోవా అతో దేవామందులాయ ద్వాష్ణవచక్రమే పృథివ్యా సప్తనామే స్వాహ ఇదం విష్ణవచక్రమే త్రేధాదేవదం సమో నమస్వాయం సురే స్వాహ త్రేణ బుధావచక్రమే విష్ణుర్గోప అదాభ్య
ذوذرمان ذارين سواها مشتاكرمان بسر ادا ردان بسپدي اندرسي جسگام سواها تدشتا ترمم بدغم جدا بسند سوريها تبه بدكشراج رق سواها تدو پراسوال بنجمو جاگرواغم سرسرند ده مشتا يخ پرم بدغ سواها وامبو سواها وامبو سواها وامبو سواها وامبو سواها وامبو سواها اجدير مقستاها حلمدير مقستاها سرسودير مقستاها ديو سويد اپراساوي يجنرچك غووينا غووينا ديو ديووني ديوية ويواهيك مهوتساواني كنرارا ويچشتنام ధర్మము అనే దానికి అర్థం ఒక దృష్టితో యాగాదిరేవ ధర్మః అని కూడా అన్నారు. పౌండరీక అశ్వమేధాభ్యాం వాజపేయేన దాసకృతి అన్యైశ్చ వివిధైర్ యజ్ఞైర్ అజేదతి పార్థివర్షభః అని శ్రీరామచంద్రమూర్తిగా స్వామి అనేక యజ్ఞయాగాలను స్వయంగా నిర్వర్తించాడు. యజ్ఞస్వరూపుడు, యజ్ఞపతి, యజ్ఞఫలభోక్త, యజ్ఞోద్భూతం, యజ్ఞరక్షాకరం, తన్ యజ్ఞ యజ్ఞక్షేత్రోద్భూత సీతా సమేతం యజ్ఞధ్వంసి క్రూర రక్షో గణఘ్నం సాక్షాత్ యజ్ఞం రాఘవం విష్ణుమీడే అని ప్రశంసించబడినటువంటి పరమాత్మని ఇప్పుడు మనం వీక్షిస్తున్నాం. పెళ్లి కుమారుడుగా ఆ దేవదేవుడు తగిన ఆసనాన్ని అధిరోహించి పెళ్లి కుమార్తెలుగా ఉన్నటువంటి ఆ శ్రీదేవిని భూదేవిని ప్రప్రథమంగా వీక్షించడం, ప్రథమ వీక్షణం అది నిర్వర్తించబోతున్నారు. భారతీయ వివాహ సంస్కృతిలో ఒక విశిష్టత, ప్రేమ ఉందా పెళ్లి ముందా అనంటే పెళ్లి ముందు తర్వాతనే ప్రేమట. పవిత్రమైనటువంటి మంత్రభూతమైన సంస్కారంతో ఏర్పడేటువంటి ప్రేమ భావన అది శాశ్వతంగా ఉంటుంది, సత్సంతానాన్ని కలిగిస్తుంది, మంచి ధర్మ అభివృద్ధిని కలిగిస్తోంది. అందువలనే పూర్వం మూడు తరాల వరకు వారి వంశంలో ఉన్నటువంటి ఉత్తమ వంశీయులని చక్కగా గ్రహించి ఆ తండ్రి తాత ముత్తాత వారు చక్కని నడవడి కలిగినటువంటి వారుగా చూసి అన్నదమ్ములు ఈ కుటుంబ వ్యవస్థ చక్కగా ఉన్న కుటుంబంలోకి తమ అమ్మాయిని ఇవ్వడం, అలాగనే తమ అలాంటి కుటుంబం నుంచి అబ్బాయిని తెచ్చుకోవడం, ఇలాగ కొన్ని సంప్రదాయాలు ఉండేటువంటివి. అదిగో అలాంటివే మనకు చూపిస్తూ ఇక్కడ ప్రథమ కన్యా వీక్షణం అనేటువంటి ఆ కైంకర్యాన్ని నిర్వర్తించి వరుడుగా ఉన్నటువంటి స్వామికి నూతన వస్త్ర సమర్పణ గావించారు. ఈ వరుడిలో ఉన్నటువంటి గొప్ప లక్షణాలు చాలా ఉన్నాయి. దానిలో కృతజ్ఞత గుణం చాలా గొప్పది, అంటే చేసిన మేలు మరవనటువంటి వాడు. దీనికి వ్యతిరేకమైనది కృతజ్ఞత్వం, అంటే మేలు మరిచేటువంటి వాడు. శ్రీరామచంద్రమూర్తి కృతజ్ఞుడు, ఆయన గుణాల్లో అదొక గొప్ప గుణం. అయోధ్య ప్రజలంతా దశరథ మహారాజుతో అంటారట, నస్మరత్ జపకారాణం శతమ ఆత్మవర్తయ కథంచిత్ ఉపకారేణ కృతేనైకేన తిష్యతి అని. నీ కుమారుడు రామచంద్రుడున్నాడే, తనకు ఎవరైనా అనేక విధాల అపకారాలు చేసినా వాటిని మనస్సులో తలచడు. ఒక చిన్ని ఉపకారం బుద్ధిపూర్వకంగా కానీ అబుద్ధిపూర్వకంగా కానీ చేస్తే పరమానంద భరితుడవుతారంటాడు. అదిగో అట్టి పరమాత్మకు వస్త్ర సమర్పణ గావిస్తూ ఉన్నాడు మంత్రపూర్వకంగా. ఇప్పుడు మహాసంకల్ప పఠనాన్ని మధురంగా మనం వినబోతున్నాం. భారతీయ సనాతన ధర్మాన్ని వ్యక్తీకరించే ఒక అద్భుతమైనటువంటిదే ఈ మహాసంకల్పం. ఆ విశేషాలు విందాం. స్వస్థస్త్రే కల్పద్రమగావగ జంతావణి గజాది విస్తారగస్య దేవాదర ప్రస్తారగస్య నిఖరగవగవాయమానస్య వయోపారావారస్య అస్మిన్ ప్రవేశే కర్పూరధవడనిర్మిత సంతానోధ్యాన ప్రవృదే విశ్వక్సేనాజ ప్రధాన కంపురుషద్వారపాలక సంశోభితే వైకుంఠనగరే సింహాసనాధిరూఢస్య అస్య శ్రీమదాదినారాయణస్య అచింత్యాపరిమితశక్త్యా ప్రియమాణస్య మహాజలోకస్య మధ్యే పరిభ్రమమానానాం అనేక కోటి
బ్రహ్మాండానాం ఏతదమే వ్యక్త మదహంకార ప్రదేయః తేజో వాయురాకాశాత్ తైరావనైరావృతే అస్మిన్ మహతద్ బ్రహ్మాండమండలే ఆధారయక్తిగోర్మాండ ప్రథమే క్షీరసాగరే శ్వేతద్వీపదివ్యమహామండల అష్టదిగ్గజోపరి ప్రతిష్ఠిత స్యాత్ అతల వితల తలాతల రసాతల మహాతల మహీతల సప్తపాతాళకస్యోహరితలే భోర్లోక భువర్లోక సువర్లోక బహర్లోక జనాలోక తపోలోక సత్యలోకాఖ్యే సప్తలోక స్యాత్ అధమమాగే మహానాలాయమానస్య ఫలిరాజస్య శేషస్య సహస్రపద మణిమండల మండితే దిగ్దండ సుందర తంబోర్తంబితే లోకాలోకే చ వలయితే లవణా సాగరే ప్రవృతే జంబో ప్రక్షా సప్తైర్ దేవైర్దేవితే మహేంద్రాది సప్తకుల పర్వత విరాజతే హేమకూటాది భారిష్టాత్మికే ఇంద్రప్రస్థాత్ నవగండాత్మికే హరిపురుష కింపురుష ఐరావతానాం ఇంద్రప్రస్థ పాంచజన్య సింహానందకే పంచాషట్ కోజన విస్తీర్ణ భూమండలే అఖండాత్మికే జంభోద్వీపే భారతవర్షే భారతఖండే దండకారణ్యే ప్రజాపతి క్షేత్రే సమభూమధ్యరేఖాయాం శ్రీ వెంకటాచల దిగ్భాగే కృష్ణా కావేర్యోర్ మధ్య ప్రదేశే శ్రీ ఆదివరాహ క్షేత్రే వెంకటాచలే దశ పూర్వేషాం దశాపరేషాం తద్వంశ్యానాం పితృణాం నరకాది ఉత్తీర్ణామోద ప్రమోద సంబోధ వైకుంఠాఖ్య లోకేషు సారూప్య సామీప్య సారూప్య సాయుజ్య చతుర్భుజమోక్ష ఫల సిద్ధ్యర్థం శ్రీలక్ష్మీనారాయణ ప్రీత్యర్థం ఆధారశక్తి వారసారభి భృగ్వత్రిమణీజ కాశ్యవామి గురు చాతుర్లక్ష ప్రమాణాభి దివ్య వైదిక విధానేన నానావిధ శాస్త్రోక్త మార్గేణ నానాదోక్త ప్రకారేణ వేదోక్త మార్గేణ విగ్రహోక్త ప్రకారేణ హేమాద్రి కన్యాదానాస్తో ఫలాప్రాప్త్యర్థం కన్యాదానం కారయిష్యే అస్య శ్రీమదాది నారాయణస్య అనేక కోటి బ్రహ్మాండ నాయకస్య అనంత కళ్యాణ గుణగణ గాంభీర్యస్య దివ్యమంగళ విగ్రహస్య శంఖచక్ర నందకాఖ్య గదాధరస్య శ్రీమహ వైకుంఠనాయకస్య శ్రీమద్వైఖానస ఆగమోక్త ప్రకారేణ ఆంగేరస బారహస్పత్య భారద్వాజ త్రయార్జేయ ప్రబలాన్నద భారద్వాజ సగోత్రోద్భవస్య పంచమేణ ప్రవర్తమానస్య అర్చావతారద ప్రద్యుమ్నావతారస్య భగవత పరవాసుదేవస్య శ్రీ మహావిష్ణోః పరబ్రహ్మణోనత్రే ఆంగేరస బార్హస్పత్య పారద్వాజ త్రయార్షేయ ప్రవరాన్నద భారద్వాజ సగోత్రోద్భవస్య జగత్కారణభూతస్య మూలస్వగీయమానస్య త్రిగుణాత్మకస్య గుణత్రయోధ్యాధివసాద్ ప్రస్థితావతారస్య సంకర్షణావతారస్య శ్రీ మహావిష్ణోః పరవాసుదేవ శర్మణః పౌత్రాయ ఆంగేరస బార్హస్పత్య భారద్వాజ త్రయార్ష ప్రవరాన్వ భారద్వాజ సగోత్రోద్భవస్య సమస్త దేవతాదముకట మరీచి విరాజిన పాదారవిందస్య అర్చావతారద ప్రద్యుమ్నావతారస్య శ్రీ మహావిష్ణోః ఆదినారాయణ శర్మణ పుత్రాయ ఆంగేరస బార్హస్పత్య భారద్వాజ త్రయార్ష ప్రవరాన్వ భారద్వాజ గోత్రోద్భవాయ భక్తలోక పరిపాలనాయ కిరీటకేయూరుహార దివ్యాభరణ భూషితాయ కౌస్తవాలంకృతాయ
ദിവ്യ പീതാംബരരായ ദിവ്യമാല്യോപശോഭിതായ പ്രപന്ന പാരിജാതായ നിജാവതാരായ സ്വർണകരണവാഹന രൂഢായ അചിന്ത്യ സ്വഭാവലാവണ്യ നിത്യയൗവന തേജോരത്നാകരായ സകല സാഖാധ്യായിനോ അഖില ഗോത്ര പവിത്രായ ശ്രവണ നക്ഷത്രേ മകരരാസൌ ജാതായ ശ്രീ ശ്രീനിവാസ സ്വാമി പരബ്രഹ്മണേ വരായ ഋഗ്വേദ സാമാർത്ഥന സ്തോത്രാത്മവസ്യ സകല വേദ ശാഖാധ്യായിനീം ഈശ്വര വിശ്വംബര സൗഭാഗ്യ ശ്രീവത്സ സ്ത്രീനിധി പഞ്ചാർജ പ്രവരാംഗന ശ്രീവത്സ ഗോത്രോദ്ഭവീ സർവാലങ്കാരവതീ സുരാംഗനാദ സംസേവിത പദാരവിന്ദ ശ്രീ മഹാവിഷ്ണു വക്ഷസ്ഥര നിവാസിനീ ആനന്ദകാത്മിക മൂല പ്രകൃതി രൂപം ഉത്തര ബൽഗുണി നക്ഷത്രേ കന്യാരാസം ജാതായാം അയോമിജാം രമാം ശ്രീദേവീ നാമ്നീ കന്യാം മണിദ്വമേ ദാസ്യാമി കാശ്യവാവശ്ചാരനൈദ്രവ ത്യാഗേ പ്രപരാന്നിത കാശ്യവശ ഗോത്രോദ്ഭവീ സർവാലങ്കാരവതീ സുരാംഗനാദ സംസേവിത പദാരവിന്ദ ശ്രീ മഹാവിഷ്ണു വക്ഷസ്ഥര നിവാസിനീ ആനന്ദകലാത്മിക മൂല പ്രകൃതി രൂപം ഉത്തര ബൽഗുണി നക്ഷത്രേ കന്യാരാസം ജാതായാം അയോനിജാം രമാം ശ്രീദേവീ നാമ്നീ കന്യാം വൃണീത്വമേ ദാസ്യാമി കന്യാം കനകസമ്പന്നാം കനകാപണേദ്ഭൂഷിതാം ദാസ്യാമീഷ്ടവേദുഭ്യം ബ്രഹ്മലോകേ ദേശയാഃ രേമസ്തത്വാസവിദപ്രസവേ അശ്വരാർബാഹുഭ്യാം പോഷ്ടോഹസ്താഭ്യാം രതിഗൃഹാമി കന്യാദാനമഹോർത്ത സമഹോർത്ത മഹാന്തോനിഗൃഹന്ത സമഹോർത്തോസ്തു. ഏടുക്കൊണ്ണലവാട വെങ്കടരമണ ഗോവിന്ദ ഗോവിന്ദ ലക്ഷ്മീരമണ ഗോവിന്ദ ഗോവിന്ദ ധാത്രീരമണ ഗോവിന്ദ ഗോവിന്ദ മധുരമൈന മഹാസങ്കല്പ പഠനം മനമന്താ വിന്നാം. ആ ദേവദേവുനി ദിവ്യ വൈഭവം അത്യന്ത ആനന്ദദായകമൈനటువంటిది. ഈ വിവാഹంలో ఒక విశేషం, స్వామి అనేక అవతారాలు ధరించాడు కదా, ఆయా అవతారాలలో అమ్మవారు కూడా తాను ఆయన వెంటనే వచ్చింది. రాఘవుడుగా వస్తే సీతమ్మగా, కృష్ణయ్యగా వస్తే రుక్మిణిగా, వామనుడుగా వచ్చిన ఆయన జంధ్యంగా, ఇంకా చర్మంగా బ్రహ్మచారికి ఉండే ఒక విశేషమైన దాన్ని ఆ రూపంలో ఆమె ఉన్నది అని కూడా చెప్పడం జరుగుతోంది. అట్టి స్వామి యొక్క దివ్యమైనటువంటి ఆ స్వరూపాలలో నృసింహ స్వామి, ఆ నృసింహుడు చాలా త్వరగా అనుగ్రహిస్తాడు అని ఈరోజు స్వాతి నక్షత్రం, స్వాతి నక్షత్రం రోజున నరసింహస్వామి ఆవిర్భవించాడు అని అంటారు. కనుక అట్టి నృసింహస్వామి తీక్ష్ణమైనటువంటి స్థితితో ఉన్నట్టుగా అభక్తులకు కనిపిస్తాడు, భక్తులకు పరమానందప్రదుడై కనిపిస్తాడట. ఐదేళ్ల పిల్లవాడైన ప్రహ్లాదుడికి చాలా ఆనంద స్వరూపంతో కనిపించాడు, లక్ష్మీదేవికి బ్రహ్మగారికి దేవతలందరికీ కూడా మహాభీకరంగా కనిపించాడట. అంటే ఆ భక్తుడైనటువంటి వాడు తండ్రి, ఒక తండ్రి ఏ విధంగా అయితే కోపంగా ఉన్నా పిల్లవాడికి ఏ భయము ఉండదు, ఎందుకని నాన్న నన్ను ఎప్పుడు ఏమి అనడు, ఒకవేళ ఏదన్నా కోపంతో ఉన్నా కూడా నన్ను ప్రేమతో దండిస్తాడు అనేటువంటి ఒక ఆలోచన ఉంటుంది ఎంత చిన్న పిల్లలకైనా. అలాగనే భక్తుడు కూడా భగవాను ఒక తల్లిలాగా, ఒక తండ్రిలాగా తనను రక్షించి పోషించి జ్ఞానాన్ని వికసింపచేసేటువంటి ఒక ఆచార్యునిలాగా
ఇలా అనేక భావాలతో చూస్తాడు, ఒక స్నేహితుడిలాగా చూస్తాడు. అలాంటి స్వామికి నేను చెందినవాడిని, స్వస్వామి భావ సంబంధ అనేటువంటి భావనతో ఉంటాడు. కనుకని ఆయన సత్య స్వరూపుడుగా భాగవతం రామాయణం వేదం అంతా వర్ణిస్తోంది. సత్యస్వరూపుడు, సత్యం వద అని సత్యాన్నే పలుకు, సత్యాన్న ప్రమదితవ్యం, సత్యాన్ని పలకడంలో ఏమరపాటు తగదు అని ఉపదేశిస్తాడు ఆచార్యుడు తైత్తిరీయంలో. కనుక ఇక్కడ ఆ సత్యస్వరూపుడు పరమాత్మ, ఇదమంధతమః కృత్స్నం జాయేత భువనత్రయం ఇది శబ్దాహ్వయం జ్యోతి ఆసంసారన్న దీప్యతే అని, మానవునిలో వాక్కు అనే జ్యోతి లేకపోతే ఈ ప్రపంచమంతా నానాంధకారంలో ఉంటుంది అంటారు. మానవులు పరస్పరం ఒకరి అభిప్రాయం మరొకరు స్పష్టంగా చెప్పుకోవడానికి సాధనం వాక్కే కదా. అలాంటి వాక్కుని దుర్వినియోగం చేయకుండా నామస్మరణకు, సత్యాన్నే పలకడానికి, పవిత్రంగా ఉంచుకోవడానికి ఎవడైతే ఉపయోగిస్తాడో అలాంటి వారికి ఈ కలియుగంలో సత్యమేకం కలవుయుగే, ఆ సత్యవాక్కు ఒక్కటి పరమాత్మ అనుగ్రహాన్ని కలిగిస్తోంది. మహాంతో నిగృహంతు. పలివేణిని పెండాడవయ్యా, పలివేణిని పెండాడవయ్యా, చెలుల విన్నపము చేకొనవయ్యా, పలివేణిని పెండాడవయ్యా, చెలుల విన్నపము చేకొనవయ్యా, అలివేణిని పెండాడవయ్యా. సొలపుల తొలి తొలి చూచిన చూపులు కొలది మీరను కువలాయా, సొలపుల తొలి తొలి
చూసిన చూపులు కొలది మీరను కువలాయా చలగి చేతులను చేసిన సన్నలు చలగి చేతులను చేసిన సన్నలు తలపగనలుగడ తలబాలా అలివేణిని పిండాడవయ్యా చెలుల విన్నపము చేకొనవయ్యా అలివేణిని పిండాడవయ్యా మంత్రలోపే క్రియాలోపే నియమలోపే ద్రవ్యలోపే లుణాదోషాది సర్వదోష ప్రాయశ్చిత్తార్థం అతో దేవాది వైష్ణవహోమం భోష్యే అజిదేమున్నస్వామున్నస్వ సరస్తేమున్నస్వాదప్రథోభ అతో దేవాయ దృష్టర్భుచక్రమే పృథివ్యా సప్తదావిస్వాహ ఇదం విష్ణుర్భుచక్రమే త్రేధాదే పదం సమో నమస్య భాగం సురే స్వాహ త్రేణి పదాభుచక్రమే విష్ణుర్గోప అదాభ్యదో ధర్మాణి ధారయన్ స్వాహ విష్ణాకర్మాణి వత్సదయత వృతాని వస్పసే ఇంద్రశయజ్జస్సకా స్వాహ తద్విష్ణాత్ పరమం పదకం సదా పశ్యంది సూరయ దివే వచక్షురాతిరగ్రస్వాహ తద్విప్రాసో విపన్యమో జాగ్రువాగం సస్యమిందదే విష్ణార్యః పరం పదగ్రస్వాహ ఓం భూస్వాహ ఓం భూస్వాహ ఓం శివస్వాహ ఓం భూర్భవస్వస్వాహ అజితే నమగ్రస్తాః దశదప్రాసావే ప్రజాపతి స్వాహ విశ్వేభ్యో దేవేభ్యో స్వాహ ఇష్టేభ్యో స్వాహ
వసౌష్ఠయ దుస్పహ ఎరంజుష్ఠయ స్వహ నిష్కృత్యయ స్వహ దౌరాభ్యయ స్వహ దైవే స్వహ తరవ స్వహ వృద్ధే స్వహ సమృద్ధే స్వహ ప్రథమే జీర్ణం సమద్వా హవిషా హృదేన ఆద్యశేషం పూర్ణాహుతి ఇంద్రాయ స్వాహ పూర్ణాహుతి ఉత్తమాన్ జ్యోతిన్ పూర్ణాహుతి సమద్వాహుషా హృదేన ఆద్యశేషం పూర్ణాహుతి ఇంద్రాయ స్వాహ ముహూర్త సమహూర్త మహాంతో నిగృహంతో సమహూర్తస్తు అగ్నిస్తృప్త దౌస్తృప్త ప్రథమే తృప్త బ్రహ్మ దక్షిణాయాం విజయత్వాం పశ్చిమ ప్రదపణయాం ప్రాత్యాం విష్ణ సదనమసి గ్రంథిం సంగృహ్యాం గ్రంథిం విసృజ్యాం అగ్ని ప్రోక్ష్యాం ఆప్యాయంతాంబోషదయో ఆటో అగ్ని ప్రోక్ష్యాం ఆప్యాయంతామోషదయో విశ్వమేజ స్వాహ సజ్జందాం దేవసదనం భూతస్మాదే లభతే నిత్యం సర్వయజ్ఞకృతం భవేత్ స్థిరయోగ్నిర్భూతిః ఆదిత్య సోమో నమః త్రయార్ఘం దమయజ్ఞ త్రయార్ఘం కాశ్చపద్మత్రయార్ఘం ఇన్మే నత్రత్రయార్ఘం శిరాయుహో బలాయుహో బ్రహ్మవర్చసే ఆదిత్యాయ సోమో నమో నమః ఆపోహిష్యామయో భువస్థానభోగ్యేజురాదనాం మహేరణాయ దక్షసే యోవస్సుమదమోరత తస్యవాదియ దేహనః దదేరుమమాదరః తస్మారంగమామవో యస్వక్షయాయ జన్మదాం ఆపోజనయతాజన ఓం సోమేశ్వరస్వే యజ్ఞోపదే నమస్యాం వాచనం వా అగ్నే ఈశ్వరీప అగ్నే జాతమేసే భగవాన్ తృప్తతో నమః కాయైర్వాచా మనసేంద్రేర్వా మిథ్యాత్మా వా ప్రకృతేర్వా సాక్షాత్ శ్రీమన్నారాయణాయ సమర్పయామి సర్వం శ్రీ శ్రీనివాసార్పితమస్త బ్రహ్మాణముద్వాసయామి తముద్వాసయామి ఉద్వాసయామి ఆదిత్యముపగశ్చ యజ్ఞేశ్వరాయ నమః పురోభార నివేద్యం స్తుత్యామి ఆద్యోపహారం సమర్పయామి సుప్రీతః సుప్రసన్నః వరదా భవంత కష్ట బ్రహ్మార్పితమస్త సర్వం శ్రీ శ్రీనివాసార్పితమస్త సర్వం శ్రీ కృష్ణార్పితమస్తు ఏడుకొనలవాడ వెంకటరమణ గోవింద గోవింద ఏడుకొండల వెంకటరమణుని యొక్క దివ్య సన్నిధానంలో పూర్ణాహుతిని పరమ రమణీయంగా నిర్వర్తించారు పూర్ణ పురుషుడు పురుషోత్తముడు ఆ శ్రీనివాసుడు ఆ గోవిందుడు ఆ లీలామానుష విగ్రహుని యొక్క దివ్య సన్నిధానంలో మనం
ఇప్పటిదాకా నిర్వర్తించినటువంటి ఈ కళ్యాణ యజ్ఞ ఫలాన్ని సమర్పించడం జరుగుతోంది. కాయేన వాచా మనసేంద్రియైర్వా బుద్ధ్యాత్మనావా ప్రకృతే స్వభావాత్ కరోమి యజ్ఞత్ సకలం పరస్మై నారాయణాయేతి సమర్పయామి అని ఆయనకు సమర్పించడం జరిగింది. అట్లా సర్వాత్మన సర్వభారాలు పరమాత్మ ఎన్నే నిలిపి ఒక మధుర భక్తి భావనలో మునిగినటువంటి ఆ విష్ణు చిత్తాత్మజ ఆ గోదాపిరాట్టి గానం చేసినటువంటి వారణమాయిరం వేయి ఏనుగులతో తరలి వచ్చి తనను తలచి వలచి పిలచి కొలిచినటువంటి ఆ గోదాదేవిని తాను అర్చా అవతారంలో ఉండి స్వీకరించినటువంటి గొప్ప సన్నివేశాన్ని ఒక్కసారి స్మరించుకోవడం జరిగింది. ఇప్పుడు పరమ రమణీయమైన సన్నివేశాన్ని మనం వీక్షించబోతూ ఉన్నాం. మనం కుమార్తెలుగా ఆ శ్రీదేవిని భూదేవిని చక్కగా భావన చేస్తూ జామాత అయినటువంటి అంటే మనకందరికీ అల్లుడు గోవిందుడు అట్టి పరమాత్మ ఈనాడు అదిగో ఆ శ్రీదేవిని భూదేవిని దగ్గరకు చేర్చుకోవడానికి ముందుగా మాలా పరివర్తనం తాను ధరించిన మాలికను వారికి సమర్పిస్తే వారు మరలా స్వామివారికే సమర్పించడం ఇది ఒక అందమైనటువంటి సన్నివేశం. శ్రీ మహిళాలోల శితదీనపాల చామీకర దుకూల చాతుర్యశీల కామితార్థ విశాల కరుణాలవాల సోమసుందర ఫాల సురుచిర లీల చారి ముక్తాహార సజ్జనాధార సార సాంద్ర పటీర సత్కీర్తిపూర ధారాధర శరీర దాస మందార వారాసి గంభీర వర గుణాకార నిత్య శోభన నామ నిరుపమ క్షేమ సత్యవాక్యస్తోమ సంగ్రామ భీమ పాలవెల్లికి ముద్దుపట్టి అయినట్టి శ్రీ లక్ష్మీసతి పెళ్లి చేసి నీకు స్వామి అతి గుణావతి బిడ్డను అప్పగించెదను హితవుగా మన్నించి ఇప్పుడు ఏలుకొనిమి సౌందర్యగాత్రి ఈ సన్నుతాంగికి నీ పొందుగా చనివిచ్చి పోషించుకొనిమి కారుణ్యవతి నిత్య కళ్యాణశీల గారవించుచు ప్రేమగా నేలుకొనిమి. ఇలా పూర్వం చక్కగా చెప్పేటువంటి వారు వివాహం అయినది అంటే ఒక ప్రక్క సంతోషం, ఆ తల్లిదండ్రులకు మరొక ప్రక్క కొంచెం దుఃఖం కలుగుతోంది. ఇంతకాలం పెంచి పెద్ద చేసినటువంటి ఆ కుమార్తెను అల్లుడికి ఇవ్వడం అనేటువంటి సమయంలో కన్నీరు పెడతాడు. అది ఆనంద బాష్పాలు. అలనాడు సముద్రుడు, ఆ జనక మహారాజు, భీష్మక మహారాజు, ఆకాశ మహారాజు అందరూ అలాంటి స్థితిని అనుభవించినటువంటి వారే. ఇక్కడ కూడా మనకు అలాంటి దివ్యానుభవాన్ని అనుగ్రహిస్తూ అదిగో శ్రీవారు తన సన్నిధానానికి ఆ దేవేరులను అనుగ్రహిస్తూ ఉన్నారు. భక్తుల ఆనందమైనటువంటి ఆ సన్నివేశాన్ని వీక్షిస్తూ రెండు చేతులు కలిపి గోవిందా గోవిందా అని భజన చేస్తూ గోవిందా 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 అని అంటూ ఉంటే అదిగో ఆ గోవిందుడు లీలామానుష విగ్రహుడైనటువంటి శ్రీహపతి శ్రీనివాసుడు తన సన్నిధానానికి ఆహ్వానించారు. పిడికిట కలంబాల పెళ్లి కూతురు కంత పెడమరలి నవ్వీనే పెళ్లి కూతురు పిడికిట కలంబాల పెళ్లి కూతురు కంత పెడమరలి నవ్వీనే పెళ్లి కూతురు పిడికిట కలంబాల పెళ్లి కూతురు కొంత పెడమరలి నవ్వీనే పెళ్లి కూతురు పేరుల ముత్యాల మెడ పెళ్లి కూతురు పేరంట అండ్ల నడిమి పెళ్లి కూతురు పేరంట అండ్ల నడిమి పెళ్లి కూతురు
కిడికిట తలంబ్రాల పెళ్లి కూతురు అంత పెడమరలి నవ్వీనే పెళ్లి కూతురు Thank you.